បងដាក់បរឿនឲ្យភុំម្ចាស់ខាងក្នុងសិន គេថាគេយកអានេះហើយសិន សាធុអើយ ថ្ងៃជាព្រាបាន ថ្ងៃជាព្រាគឿប ទៅនៅពិសរយាមកបឬក៏បាន ណបងប្អូនស្រុក ឈីលេខតបុនញ៉ៃវឹកទាំងអស់រិលគ្នា ដែលបានទ្រនាគឺបុណ្យស្រុកបុណ្យស្រែបុណ្យមហាកន្ធិន មិនថាគួយខ្មែរលាវចិនក៏ត្រូវមានធ្វើបុណ្យដូចគ្នា ទាំងបងប្អូនវ័យរុនទាំងឡាយ ใครไม่สนุกก็ช่างสนุกแม่งคนเดียวนี่แหละ អាទ្រើថង អាទ្រើថេង អាទ្រើថង កែងទ្រើថេង ទ្រើថង ទ្រើថេង អាទ្រើថង អាទ្រើថេង បងប្អូនគ្នាឯង ក្រមៃខុស ក្រមៃខឹង ថ្ងៃនេះបានជួបជុំធ្វើបុណ្យវ៉ារួមគ្នា ថ្ងៃនេះជួបជុំលធ្វើបុណ្យវ៉ារួមគ្នា ណសក់ណសំណពីលាអនុមោទនាដល់ចៅភាប ដល់ចៅភាប អាយេយេ អាយេយេ អ៊ីបងអើយ បើមុខថានឹងផកម៉ាក់លៀកគេផកទេ អត់ថាតាទីងអុយហើយនៅកាន់ទីង លវនាងនាង កាន់ទីងអុយហើយនៅកាន់ទីង លវនាងនាង អត់ថាកាន់ចាស់ជោគជន់ក្រមេងមិនថាលេង វ៉ារឿយរឿយ អាថ្ងៃនេះណាជុំជុំស្រុកឃីលិច លវរិលគ្នា ថ្ងៃនេះជុំជុំស្រុកឃីលិច វ៉ារិលគ្នា នៅភូមិនៃយើងណាទ្រើនេះឲ្យរីអាសាដល់គ្នាយើង លគ្នាយើង អាយេយេ អាយេយេ ขอบคุณครับผม ขอบคุณไปยังท่านผู้รักษาความสงบจาก สภ. อำเภอชุมพลบุรีด้วยกันแล้วกันนะครับ អត់ថាគ្រូវ៉ាវអុយហើយណាគ្រូវ៉ាវណវ៉ាវ៉ាប់ គ្រូវ៉ាវអុយអើយ គ្រូវ៉ាវវ៉ាវវ៉ាប់ ណាខ្លួនណាបបងបាបងនឹងស្លាប់ អាយ៉ាអុយស្រួលវ៉ាភូមិយើង អាម៉ែអោនៅខាងមុខណាកុំទុកវ៉ាក្រោយយើង ម៉ែអោនៅខាងមុខណាកុំទុកវ៉ាក្រោយយើង មិនថាអ្នកក្រៅក្រណងមើងណាបែកស្រុកតាលើ វ៉ាតាលើ ហ៊ី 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 អត់ថាកាន់ធិកាន់ធុណកាន់លោកពីកូនអូរ កាន់ធិកាន់ធុណកាន់លោកពីកូនអូរ ចាក់ណាទឹកហើយប៉ាន់ធូរឲ្យស្រូវ អេងបេងគុំអាអាអាក្រាណាគុំមកទូចដល់អាខ្លះ អេងគុំមកគុំ អាខ្លះគុំទូចដល់អាខ្លះ អេងគុំមកគុំ អត់ថាឲ្យស្រូវ អេងបេងគុំ អេងមកគុំ ដល់ប្រាំកាន់ទៀត អាអាអាពីទុកអេរដៃដល់អាបីទុកអេលេ អាពីទុកដៃដល់អាបីទុកអេលេ បើថាមកគុំនឹងប្រាំកាន់ជឿអញនឹងស៊ីបង បើលក់ផង បើលក់ផង នេះអាថ្ងៃនោះយឺតចេះអេង ដេករបូតទៅផ្ងាពោះក្បាលបែក អត់ថាតាមរៃធ្ងន់ព្រុកដល់ត្រូវថក ឯធ្ងន់ណាប់ផ្លែ តាមរៃធ្ងន់ព្រុកដល់ត្រូវថក ឯធ្ងន់ណាប់ផ្លែ ណាយោគីដល់ធ្វើបែអមមិនតូច តាមណាយខ្លួន គីបានណាអុយស៊ីគីតាំងតែលៀកว่าប៉ាំពូសំរាប់ គីបានអុយស៊ីគីតាំងលៀកว่าប៉ាំមកពូន អត់ថាមិនដូចមកណាយខ្លួនដល់ចែក ពូនបានស្មើត មើលទៅណាតាមណាណាក់ដល់ដាក់ដូចว่าតាមណាដរ មើលទៅតាមណាក់ដល់ដាក់ដូចว่าតាមណាដរ ចែកផ្លូវគ្នារដល់ណាដរ อยู่นา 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 อยู่น้อย เอ๊ะ ตะระติงตะอาติงตะ ตะระติงตะอาโนง ตะระติงตะติงตะ ติงตะอาโนงโนง มือใส่เกินพวกมันก็รถจอดมาเบิด นะจ๊ะ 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 เอ๊ะ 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 โซโล่ หอหีบใส่ผ้า อจุฬาพระพยอม ออ่างเนืองนอง นกกระโหกตาโต นะจ๊ะ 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 ฮะ เออ เออ ฮะ เออ เออ ท้ายสุดสุดท้ายกันแล้วกันนะครับ ของทางด้านเจ้าภาพด้วยกันแล้วกันนะครับ จะไม่มาจากทีมงานวารีสิทธิสาร มาประดับเกียรติงานของท่านวันนี้เป็นงานกฐินกันแล้วกันนะจ๊ะ ស្រណោអុយអើយកងានាងអើយ នាងអើយស្រណោអុយខ្លួនលួន ខ្លួនអាខ្មៅអត់ប្រពន្ធម្នាយអើយដាំបាយហូបឯង អាខ្លះអបដូង អាខ្លះកាន់ស្លា មានឪមួយចិត្តជាងា គេថាអាពងធូបគុយទាវរួងឋាន អាខ្លះបងប្អូនហូបមិនទាន់រួចអាំងតណាំងដាក់ថង់ ញ៉ៃទៅហើយតាមត្រង់ អាខ្លះទៅបានហូបដាក់ថង់ទៅអស់ហើយ កូនមាសបងប្អូន កុំឲ្យយកបុណ្យតែឯងឡើយ សល់ទូចែកគេស៊ីខ្លះហើយ កុំឲ្យវិចទៅចែកកូនចែកចៅ អាវិចនាងអើយ កើតជាតិនេះនាងកើតមនុស្ស ជាតិក្រោយជ្រឹះរវាងកើតប្រែតជើងវឿត ប្រាប់ទៅហើយមិនជឿក្លែវតែភងកើត រវាងកើតប្រែតជើងវឿត អារោស៊ីទុយទួងអេ។ អូឡប់អញអស់ហើយភូមិគនី អញគិតថានឹងជ្រៀងមិន អញស្បាដៃអីទៅទឿយទៅខ្វាមទៅ ដល់ត្រើយមែន ថាស្នោយអើយ នាងអើយស្នោខ្លួនលួនអេ អាខ្មៅបានប្រពន្ធក៏ថ្មោក ប៉ះលោកគ្រូសន្ធប់នឹងអើយស៊ីស្តាងប្តីឯង រវាងនើរត់ត្រេះរាមើមុងមុតអីល្អនើ យើងបានប្រពន្ធក៏ថ្មោកផង អារឿយមិនស៊ីវារឹសស៊ីស្តាងបេង វាស៊ីស្តាងប្តីឯង ស៊ីតែបេងពឿន ថ្មប់គីអែតទីតនឹងអើយស៊ីជ្រូកស៊ីមឿន ថ្មប់មីប្រាស់ស៊ីតែបេងពឿន អាខ្មោចណារួយបាន ល្អហើយល្អជោបនឹងអើយល្អហើយល្អជុំ ថ្ងៃនេះបានមកប៉ះបងកន្លោះបងក្រមុំនឹងស្រុកគីលេកតបុនយ៉ាវឹករឿលគ្នា អរគុណលោកផ្យៃ លោកបញ្ជួយ លោកកណាន់ លោកអបត លោកតនរូត ដែលចូលនៅខាងៗរូង កណាច់តែភូមិយើងកើតភូមិភូមិ วันนี้เป็นวันสมัครสมานสามัคคี โดยปกติฝั่งนี้รู้สึกว่าจะมีฤทธิ์มันชอบกัดกัน แต่รู้สึกวันนี้งานบ้านฉันไม่กัดกันก็ดีแล้วไอ้นายเอ๋ย ស្រណងអុយអើយ នាងអើយស្រណងអុយបើចៅផាប ខំអាបិយម៉ែឪអាបងប្អូន សូមក្រាបអាបិយអាម៉ែឪអាបងប្អូន ដែលមានភាពធ្ងន់ពៀកព្រួល នាងអើយពៀកស្រាលកំថាលើអើយ ថាខុសម្នងស្ដងអើយ ចង្គង់មួយថ្ងៃ អូខុសម្នងចង្គង់មួយថ្ងៃ អត់ថាត្រូវសូត្រត្រូវសែនរិលគ្នារាសា ขอบคุณครับ ขอบคุณครับผม ច្រៀងមិនកើតទេ បាទ មិនយល់ទេ អរគុណបងក្រមុំដែលកើតเจ้าภาพไงเนี่ย อนุโมทนาដល់สตางค์กฐิน ขอบคุณไปยังคุณพ่อคุณพี่ยุพินที่ร่วมด้วยช่วยกัน មិនថាស្រុកយើងស្រុកគេលាវគួយខ្មែរចិន មិនមែនថាផឹកស៊ីឲ្យបង្ហិន ផងយើងផឹកស៊ីឲ្យស្រួល មានម្ដុំ 50 ម៉ែអើយធ្វើនឹងម៉េចនឹងបានพัฒនាវត្តបាខនយើងឲ្យស្រួល ឲ្យផងយើងកុំពោលថាធ្វើបុណ្យអញកំសត់ ជាតិនេះណាយើងយ៉ាប្របាកដល់ວ່າជាតិនេះ ជាតិនេះយើងយ៉ាប្របាកដល់ວ່າជាតិនេះ ប៉ុនខ្វៃទៅចាស់ យើងចាំនៅយួនដល់ជាតិក្រោយ ក្រមុំណាធ្វើបុណ្យស្ដឹងអើយ មិនគើយដាច់ទុន បុណ្យអើយមិនគើយបដាច់ទុន អត់ឋានអ្នកក្រៅអ្នកមុន ឲ្យអាយុវែងវែង ហើយสุดท้ายก็แล้วกันนะครับ อนุโมทนาสาธุไปยังเจ้าภาพกฐินวันนี้ด้วยก็แล้วกัน จากพวกเราทีมงานวารีเสียงอีสานนะฮะ เวลาหมด หมดเวลา เราต้องอำลาพรากจากด้วยรอยยิ้ม อีกสองผลงานเพลงสุดท้าย เราทดเวลาให้ 20 นาทีมาแล้ว ปกติมันจะหมดเวลา 11 นาฬิกา 40 นาที แต่ตอนนี้เราเคลื่อนให้ไปเป็น 12 ก็แล้วกัน ขอบคุณท่านเจ้าภาพ អរគុណម៉ែដែលធ្វើរោងឋាន មកផងនើបាត់នើ ដែលបានមកកោកហៅນັກດົນຕີទៅហូប ទើបតែឃើញមកស្រុកនេះ ហើយមកហៅນັກດົນຕີទៅហូបបាយរោងឋាន ປົກກະຕິអាងរកបានស៊ីរឿងខ្លួនឯង អាងរកបានច្រំរឿងខ្លួនឯង ទើបតែឃើញស្រុកនេះហើយមឹងលើយ អាមឹងមិនພໍមួយម៉ាយក៏ស្អាតទៀត មានអ្នកថៅនោះគេដើរមកមួយគេថា នេះ នេះ អ្នកកន្ទ្រឹមនេះបង មួយម៉ាយបាយแดง គេថាចុះ គេឃោសនាខ្លួនគេទៀត អាមិនພໍឃោសនាគេគ្រវីទៀត នេះ នេះ នេះបង មួយម៉ាយបាយแดง ឲ្យបានតែយ៉ាងចេះទៅលោកអើយ ព្រោះទៅវាភ្លេងណាភ្លេងនៅហើយ ស្រុកយើងជ្រុតសិលទៅបានស្រង់ណានេះ ខុសម្នងចង្គោមួយថ្ងៃក៏សូមអភ័យទោស អរគុណឪដែលមកហៅទៅហូបគុយទាវរោងឋានមិញ អរគុណលោកឪ លោកគ្រូ លោកតា លោកผู้ใหญ่ លោកผู้ช่วย លោក อบต. លោកកណាន់ លោកតន្រូត ដែលបានមកពឹងពករកអាស្រ័យក្នុងធ្វើថ្ងៃនេះ ខ្ញុំក៏នឹងសូមលាទៀត ពីរបទ យើងនឹងបានបីបទខាត់ថយ ព្រោះថាមានការទៅខមុកទៀត ដៃត្រួកមេកមេគេលេចកូន បាទក៏លេចព្រមទៅទៀត ថាអូនេះព្រៀងហើយលវណព្រៀងថ្លៃវើយ ព្រៀងហើយវណលៀង លាម៉ែអោស្រុកគីលិកលវរិលគ្នា ស្ដងអើយទោះជូទោះជាឲ្យអភ័យកូនខំ ចង្គោមួយថ្ងៃ ដាក់ទុកលវក្រោយខ្នង អាកូនលី លម៉ែឪផង អរគុណម៉ែគ្រូនើណា ដែលបានធ្វើស៊ីពីព្រឹកមិញ ប្រកាហើយព្រាផ្កាស្ដង ប្រកាហើយព្រាផ្កានេះ អូកាច់ ក្រមៅមិនចូលប្រការឡើយ ស្ដឹងហើយអាត្មៅស្ដាយប្រការណាស់ ក្រមុំបងវើយ ស្ដាយប្រការណាស់ បងនឹងចូលប្រការថ្មី យួនអើយកន្លោះស្ដាយប្រការចាំង អត់ថាស្ដាយប្រការណាំង នាងអើយប្រការចាស់ពីដើម លាជុំលាជុន លាមែនពុកម្ដាយដើម លាហើយបានអភឿន ស្ដឹងហើយនៅទាំងអាប្រុសទាំងស្រី ស្រកាកែវអើយ នៅទាំងអាប្រុសទាំងស្រី អបាក់បាក់ណាសុំណាលាណារើគ្នា នៅទីម្ដងលាទាំងប្អូនទាំងបង អាតង់ប្រុសនៅតង់ស្រី ថ្ងៃនេះច្រៀងខុសទោះកំថាវ៉ាអ្វី รักในหลวง ห่วงลูกหลาน ร่วมกันต้านยาเสพติด สุขได้ล้ำ คำได้เลิศ พรได้ประเสริฐ ก็มีแต่เจ้าภาพก็แล้วกัน ขาดตกบกพร่องประการใด ต้องกราบขอประทานอภัย ไว้ ณ ที่นี้ด้วย កូនលាតែມືត ក្រែងបានហូបបុកត្រប់ កូនលើម្រាមដៃ 10 កូនសូមបញ្ចប់ទុកប៉ុណ្ណេះសិនទាំងឪពុកទាំងម្ដាយ ขอบคุณครับ ขอบคุณพี่น้องนะครับ ชาวนะครับ ตำบลนะครับ ยางบึก อำเภอชุมพลบุรี ทุกท่านกันแล้วกันครับ ที่ให้ความไว้วางใจกับพวกเรารถแห่วารีศิลป์อีสานนะครับ ฝากผลงานการแสดงปี 2563 ด้วยนะครับ โอกาสหน้าฝากไว้ครับ โอกาสนี้ขอกราบเข้ามา ขอบคุณและสวัสดีครับ